그럼, 넌 통제당한다고 느낄 때 어떻게 하는데? 아니, 내가 그렇다는 게 아니라 니가 저번에 그랬잖아, 선생님들이 우릴 통제한다고 물론 말도 안된다는 루치우스의 말을 나도 전적으로 도리를 하긴 해 밤에 넘어가 밤? 저 높은 밤을? 그러다 선생님들한테 걸리면 큰일 날 텐데 걸리지 않는 방법이 있지 그런 방법이 있어? 어? 그게 뭔데? 상상 상상? 상상으로 저 밤을 넘어간다는 말이야? 그래 여기 앉아볼래? 하늘 봐봐 뭐가 보여? 상상 이 질문에 답은 없어 그러니까 답을 맞추려고 하지 말고 느껴지는데 말해봐 구름 구름이 보여 그치 꼭 우리 마을에 있는 강물 같다 강물? 하늘이 강물에 비치면 딱 저랬거든 그치 강물을 타고 강물을 위해 누워있으면 구름을 타고 하늘을 나는 기분이었어 끝나셨겠다 하하 그건 어떤 기분이야 그러니까 시원하고 머리도 안아프고 편안하고 자유로웠어 좋아 그럼 이제 저 구름을 타고 다음을 넘어가 보는 거야 응 어떻게 이 노래는 오늘도 흐린다 잊혀졌던 예쁜 노래에 나지막한 멜로디처럼 넓은 하늘 저 편도 상상을 해보는 거야 야 그건 너처럼 상상력이 풍부하고 야! 너도 할 수 있어 나도? 맑고 깽창 거품을 차고 이 숲을 쳐다를 넘어서 하늘과 국경을 지나 바람을 차고 떠나는 걸 어려우면 눈을 감았대 그럼 더 선명해질까 시선이 거두고 그냥 느껴봐 하얀색 덜분이 파란 하늘에 흐려 그대 푸른 품 속이 진해 나는 것을 조용한 사봉 닮은 구름처럼 하늘에 미끄러져 해도 그대 푸른 풍부하여 내 맘을 흔들네 지금 이 순간을 말해 지금 이 순간을 말해 nisse 나란 미련이 신비로운 따뜻하게 내 맘을 사로잡네 세상에서 간 모든 것에서 해방시키는 가볍고 깨끗한 거품 저해봐 구름은 혼탁한 세상에 잊었던 꿈이던가 내가 싫었어 너도 이제 답답하면 혼자 전함 넘어갔던거야? 사랑할 수 밖에 없는 분명한 것들 햇빛 받아 그리고 거기에 나의 시간 시선을 거두고 그냥 느껴봐 하얀 새 절구르기 그냥 느껴봐 파란 하늘을 날아가 전함을 넘어서 자유롭게 시선을 거두고 그냥 느껴봐 하얀 새 절구르기 파란 하늘을 흘러 그대 플랫폼송이 지나는 것을 그대 플랫폼송이 지나는 것을 그대 플랫폼송이